미사일 같은 무겁 되게 시원하겠어. 옹이라고 하는 거. 이게 옹이들이 있는 게 이제 이런 거예요. 세게 치면은 얘가 빠져나가요. 옹이가 아니었네. 그게 다 멋있는 게 아니라 결함덩어리인 거죠. 자, 이곳이 내일 체험하게 될 트리클라이밍장이 입구입니다. 강릉이고 부현동이에요. 트리클라이밍이 뭔가요? 이런 데는 지금 도로 앞이기 때문에 뭐 사다리라든가 중장비들이 들어갈 수가 있는데 산속에는 이 중장비들이 들어갈 수가 없어요. 줄 하나를 이용해서 나무 위에 올라가서 병충해를 치료하고 종자를 채취하고 뭐 그런 작업을 하는 거를 아보리스타라고 합니다. 아보리스타의 직업을 레저화시킨 거를 바로 트리클라이밍이라고 해요. 여기에서 한 30분 정도가 걸려요. 같이 한번 가봅시다. 자, 클라이밍장 장소까지 가다 보면은 자 천지연 폭포급 폭포도 보입니다. 다행히 옆에 돌다리가 있어가지고 예. 자, 그럼 여기에서 우리 온 친구들이 낙엽을 밟고 건너가는 모습을 위협줄 한번. 여기는 뭐 하는 사람들이 많이 와요? 이쪽 그 마을에 있는 건 아보리스트 아니잖아요. 자격증 따러 오는 사람들이 많이 오지. 공부하러 온 사람들이. 자, 30분 동안 걸어와서 여기 지금 도착했어요. 안녕하세요. 안녕하세요. 예, 오다가 편의점에서. 아니면 뭐 라면이라도. 예, 아니 먹고 와가지고 괜찮. 예, 방금 저랑 악수를 하셨던 분이 내일 트리클라이밍을 진행해 주실 교수님이세요. 이렇게 잘라내면 여기는 항체가 2배인데 여기는 하나겠죠. 예. 그러니까 아물지 못하고 썩는 거죠. 근데 요 부분을 잘라내면 여기는 항체가 2배잖아요. 조직이. 예. 2개니까 금방 유합이 된다고. 그럼 요거는 요렇게 맞춰서 잘라야 되는데 이거를 멀리서 그 스카이를 타고 고지톱으로 맞춰서 자를 수가 없죠. 그러니까 사람이 직접 여기 붙어서 잘라야 되는 거죠. 이게 이제 나무가 썩어서 이렇게 된 건데 굉장히 무거워. 미사일 같아. 무겁. 되게 시원하겠어. 요런 게 옹이라고 하는 거죠. 결함이 있잖아요. 그죠? 이게 옹이들이 있는 게 이제 이런 거예요. 이런 것들은 이 부분 이렇게 나오잖아요. 이게 결함이거든요. 이 부분을 세게 치면은 얘가 빠져나가요. 처음 알았어. 옹이가 아니었네. 이런 게 다 멋있는 게 아니라 결함덩어리인 거죠. 이 부분 정상적인 부분이고 이 부분이 옹이라고 나무의 상처. 이 상처가 많은 나무가 이 나무. 마디가 이렇게 보이죠. 여기 바지가 잘라져 나갔는데 여기. 저게 하나가 한 살입니다. 그럼 이거 같은 경우는 뭐 예를 들어서 이게 뭐 이게 한 살, 예. 이게 2살 이런 식으로 하는 거네요. 그런데 아, 어떤 데는 간격이 넓고 예. 어떤 데는 간격이 좁죠. 예. 그거는 좁은 거는 그때 당시 상황이 나빴던 거죠. 아. 생장 상황이 나빠서 그만큼밖에 못 자란 거죠. 자, 군대 육군병장 윤병장. 곡괭이 실력 한번 곡괭이로 달궈진 실력 한번 보여드릴게요. 옛날 사람. 가운데 쳐야 돼. 라떼는 말이야. 이렇게 되면 안 되는데, 이렇게 돼야 되는데. 뭐야, 나무 부시는 거야? 여기 한 번에 떨어지나? 이렇게? 가운데 파는 거예요? 봐봐. 보이지? 안 되지? 지금 보이지? 이 나무 조각할 거야? 아니, 이렇게 해가지고 파는 거야. 그러니까 조각할 거냐고. 교수님 맞죠? 그래서 가운데만. 교수님 말씀을 하시는데. 이런 것들이 방사 조직이라는 거예요. 거기를 치는 방사 조직이. 여기 보면 이렇게 갈라져 있잖아요. 그죠? 여기를 쳐야 되는 거네. 네, 그러면 요 부분을 쫙 때리는 게 그러면 반 딱? 싸움에서 이기려면 상대의 약점을 공격해야 돼요. 비겁해. 비겁해. 여기 잡는 거야? 아니, 여기? 시골 출신이잖아요. 어우, 잘 맞았는데. 어우, 자세 나오네. 정확하지? 자, 이제 해. 내가 다 해놨어.
봤지? 재미없다. 봤지? 오. 재밌다. 오빠 여기 하늘 찍어봐. 되게 좋아요 여기. 여기 동그랗게. 그러나 여기만 이렇게 만든 거라서. 일부러 만든 것 같아. 어. 어. 이름이 뭐예요? 덥고. 오늘 소감 어떠세요? 집에 있으면은 맨날 인터넷만 하는데 폰만 보니 폰만 하고 있어. 폰만. 집에만 있으면은 폰만 하는데 저는 게임을 안 하거든요. 참고로. 웹툰 보잖아. 지금은 여기 인터넷이 안 되니까 와이파이밖에 안 되니까. 와이파이는 인터넷이 아닙니까? 아 저는 와이파이를 별로 선호하지 않습니다. 오 옛날 사람. 독고한테도 인사 좀 해주세요. 인사. 미쳤다. 안녕하세요. 안녕하세요. 드디어 미쳤다. 미친 것 같다. 딱 서 있잖아. 구지훈님. 전 오늘 풀메가 아니라서 안 돼요. 예. 민낯의 얼굴로. 게임해야 돼요. 오늘 소감 없습니까? 오늘 빨리 집에 가고 대게 먹고 싶어요. 오늘 되게 먹습니까? 네. 배고파요. 준이한테 2천만 원 있어서 되게 먹을 수 있어. 아, 맥주도 오케이. 먹고 싶어요. 두 분이 하나씩. 와. 고맙습니다. 감사합니다. 우리 둘이 하나씩 하면 되죠? 딱 이게 되지 않냐 이렇게? 이러면 되지 않냐 이거? 빨리 병원에 보내야 돼요. 네, 119부터. 네. 빨리 병원에 입원시켜야 돼요. 자 하늘에 날라. 슈. 해외에는 아보리스트라는 직업이 있는데 저희 나라에는 특별히 그런 직업이 없었다고 해요. 그런데 그 저희 트리클라이밍을 알려주실 교수님께서 외국에서 배우셔서 우리나라에 처음으로 그런 직업이 있다라는 거를 소개하시고 지금까지 계속 그 직업을 발전시키기 위해서 열심히 앞으로 나아가고 계시다고 합니다. 네. 그럼 오늘은 여기까지 마치고 내일 뵐게요. 바이바이.